ลีลาบนเตียงข้อยแต่ละมื้อบ่ธรรมดาเด้พี่น้อง บ่แม่นหยังดอกค่ะ เพื่อสิลุกได้บิดไปบิดมาอยู่หั่นล่ะ โอ้ย ลีลาคักๆ ครับ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อ มื้อนี้ก็ตื่นขึ้นมาเพื่อสิลุกได้พี่น้องเอ้ย กิ้งไปกิ้งมาอยู่หั่นล่ะ จากตี 5 ก็กลายเป็น 6 โมงพู้นล่ะ เพื่อสิได้ลุกค่ะ มีผู้ใดเป็นคือดาแน่ พอแต่มืนตาขึ้นมาสิ่งแรกก็คือเปิดเบิ่งโทรศัพท์ค่ะพี่น้อง บ่จักเบิ่งอีหยังดอก กดเบิ่งก่อนให้มืนตาได้ก่อนค่ะ นี่ล่ะแต่ละมื้อแต่ละเว็นเพื่อสิลุกได้ก็นอนเล่นโทรศัพท์เป็นชั่วโมง โอ้ย เพื่อสิลุกออกมาจากที่นอน ลีลาคักแน่ ผู้ใดเป็นคือกันแน่ค่ะ มาเช้านี้ก็นำเสนอเมนูลาบหมูพี่น้อง ก่อนสิลาบหมูก็มาเบิ่งแน่ เห็ดเกิดแล้วพี่น้อง เห็ดเกิดในเหียงข่อยแล้ว ว่าสิซื้อเหียงใหม่มื้อใดก็บ่ได้ซื้อจักเทื่อ เพราะว่าอันนี้มันเป็นเหียนไม้เนาะ เอาเหียนไม้ว่าซั่น มันเป็นเหียงไม้ เวลาเฮาทำเอากับข้าวกับน้ำ เวลามันซุ่มมันอีหยังก็สิเกิดเห็ดแบบนี้ล่ะพี่น้อง ดาว่าสิกดสั่งอันเหียงที่มันเป็นเหล็กมาใส่อยู่ดอกค่ะ เช้านี้ก็ว่าสิเฮ็ดเมนูง่ายๆ เฮ็ดเมนูลาบหมู ลาบหมูมื้อนี้เฮาก็สิใส่หนังไปนำเด้พี่น้อง หนังก็ดาได้ทำการต้มไปแล้วล่ะ แถวที่ดาอยู่มื้อนี้ก็รู้สึกว่าคือสิแดดคักพี่น้องเอ้ย ยามมื้อเช้านี่แดด แดดคักแดดแน่ บัดตกมายามแลงฝนตกพายุเข้า โอ้ย ทั้งลมทั้งฝน ผู้ใดเป็นคือแน่ แถวที่หมู่เจ้าอยู่เป็นคือกันบ่ค่ะ บอกไว้เลยว่าแถวที่ดาอยู่เป็นแบบนี้มาหลายมื้อแล้ว เกือบอาทิตย์แล้วค่ะ ตอนนี้เฮาก็หั่นหมูเสร็จแล้ว เฮาก็ทำการขั่วซี้นหมูก่อน ขั่วน้ำขั่ว เฮาก็สิเอาน้ำต้มมันหนังหมูนั่นล่ะพี่น้องเอ้ย หนังหมูก็บ่ทำการหั่นการซอย ได้ใส่ลงไปเลยค่ะ วางที่ขั่วซี้นหมูหรือถ้าซี้นหมูสุกอยู่นี่ เฮาก็มาหั่นมาซอยผักบั่วผักหอมเอาไว้เตรียมใส่ลาบหมูมื้อนี้ล่ะค่ะ มื้อนี้เฮาก็สิใส่เป็นผักสะระแหน่ลงไปนำเด้อพี่น้อง ระหว่างที่ซอยนี่ก็ลืมค่ะ ลืมซอยหัวหอมไปนำค่ะ มาทำการปรุงรสชาติลาบหมูเฮาเลยค่ะ ทำการใส่ข้าวคั่วลงไป พริกผงลงไป ใส่ผงโมโน่ลงไป และนี่ดาก็ทำการหั่นซอยหัวผักหอมใหม่ แล้วก็ใส่ลงไป ทำการโคเล่โคเล่ให้มันเข้ากัน ชิมเบิ่งรู้สึกจางๆ พี่น้องก็เลยซิดน้ำปลาลงไปจักเล็กน้อย ถ้าใส่หลายเดี๋ยวมันสิเค็มค่ะ เดี๋ยวมื้อหน้าดาสิเปลี่ยนเมนูอยู่ดอกพี่น้องเอ้ย บ่ได้กินเส้นกินเฝือมานานแล้ว เดี๋ยวสิลองมาเฮ็ดต้มเฝือกินเบิ่งเด้อ ถ้ามีเวลาก่อนพี่น้อง ช่วงนี้บ่มีเวลา เพราะว่าเฮาเฮ็ดการเฮ็ดงานประจำพี่น้อง บอกไว้เลยว่าแต่ละมื้อแล่นนำแต่เวลาค่ะ เฮาก็สิกินอันง่ายๆ เฮ็ดประหยัดเวลาไปเนาะค่ะ และนี่ อันนี้ก็คือหน้าตากับข้าวเช้านี้ของเฮานะคะ สิมีลาบหมูแล้วก็แกงหน่อไม้ใส่กุ้ง อาญ่าเพิ่นแบ่งมาให้ และก็สิกินกับแตงกวาคือเก่าคือเดิมหั้นล่ะ เวลาลาบหมูหรือว่ากันป่นปลานี่ดาบอกเลยว่ามักกินกับแตงกวาคักพี่น้องเอ้ย มักแฮงแตงกวานี่ค่ะ มาเด้อ มาเด้อ พ่อแม่พี่น้องกินข้าวเช้านำกัน มีทั้งแกงหน่อไม้ใส่กุ้ง แล้วก็มีทั้งลาบหมู มื้อนี้ก็ได้แซ่บๆ นำกันเด้อค่ะ บอกเลยว่ากินลาบหมูกินกับแตงกวานี่เข้ากัน เข้ากันเด้พี่น้อง เช้านี้ก็สิกินข้าวกินน้ำ แล้วก็สิไปตากเสื้อผงเสื้อผ้าคือเก่าล่ะพี่น้อง ดาทำการซักเสื้อผ้าตอนที่อาบน้ำไปแล้วล่ะ เพราะว่ารู้สึกว่าอากาศมันคือสิแดดดี มื้อนี้ก็เลยสิออกไปตากข้างหลังหอนะคะ อารมณ์ฝนฟ้าอากาศนี่ไว้ใจบ่ได้อีหลีเด้พี่น้อง ยามมื้อเช้ามาแดดแดด ตกแลงมาฝนตกฟ้าฮ้อง โอ้ย บักคักเลย บอกไว้เลยว่าไว้ใจบ่ได้อีหลี เช้านี้เฮาก็สิได้ไปเฮ็ดการเฮ็ดงานมื้อสุดท้ายแล้วล่ะ เนื่องจากว่ามื้ออื่นเป็นวันอาทิตย์ เฮาก็สิได้พักผ่อนเนาะพี่น้อง แต่ละมื้อนี่หาเงินส่ำเป็นหนี้อยู่ร้อยล้านพันล้านพุ้นค่ะ